ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. తల్లి బంగారి, ఎందుకమ్మా ఏడుస్తున్నావు? ఏమైంది చెప్పమ్మా. నాకు ఈ పెళ్లి చేసుకోవాలని లేదు. ఏమైందమ్మా? ఏంటి పెళ్లి చేసుకోవా? ఊరందరికీ పత్రికలు పంచేశాము. 2 రోజుల్లో పెళ్లి పెట్టుకుని ఇప్పుడు ఇలా మాట్లాడుతున్నావు? ఏమ్మా, అన్నయ్య పెద్ద కూతురు పెళ్ళని ఎంతో ఆశగా నీ పెళ్లికి ఏర్పాట్లు చేస్తున్నారు. ఇలా ఉన్నట్టుండి వచ్చి అసలు పెళ్ళే వద్దని ఏడుస్తున్నావు. నేను అసలు పెళ్లి చేసుకోనా? ఎందుకమ్మా పెళ్లి వద్దు అని అంటున్నావు? పెళ్లి జరిగితే నేను ఈ ఇల్లు వదిలి వాళ్ళ ఇంటికి వెళ్ళిపోతాను కదా. నేను మిమ్మల్ని వదిలి వెళ్ళను నాన్న. నేను మీతోనే ఉంటాను, చివరి దాకా ఉంటాను. ఏయ్, ఎందుకోసమే నా పెళ్లి వద్దని అంటున్నావు? ఇలా చూడు బంగారి, నువ్వేమీ చిన్నపిల్లవి కాదు. కాలేజీకి వెళ్లి చదువుకున్నావు, ఇంకా చిన్నపిల్లలా మాట్లాడుతున్నావు. నాకు మా నాన్నే చాలా ముఖ్యం. నేను మా నాన్నను వదిలి ఎక్కడికి వెళ్ళను. ఇలా చూడు, ఇప్పుడు నీకేం కావాలి? నాన్నతోనే ఉండాలి, అంతే కదా? అయితే అల్లుణ్ణి ఇల్లరికం ఉండమంటే సరిపోతుంది, సరేనా? ఇంద్రాణి, ఇలా రామ్మా. కూర్చోమ్మా, కూర్చో. బంగారి, టైం అవుతుంది, వెళ్ళి రెడీ అవ్వు. నాన్న వెళ్ళమ్మా, అమ్మ చెప్తోంది కదా, వెళ్ళు వెళ్ళు. ఇంత ప్రేమగా పెంచుకున్న పిల్లలు రేపు ఇంకొకరింటికి వెళ్లి కష్టపడమంటే ఏం పడతారు? అదేం లేదు, నేను నా కూతుర్ని కష్టపడనివ్వను. నన్ను నమ్మి వచ్చిన నా భార్య ఈ ఇంట్లో మహారాణిలా ఉంది. అదేవిధంగా నా కూతుర్లు కూడా మెట్టినింట్లో రాణిలాగే బతకాలి. దోసలమ్మా, ఇడ్లీ ఇడ్లీ, దోస దోసమ్మా, ఇడ్లీ ఇడ్లీ. ఇడ్లీ అమ్మా, ఇడ్లీ. అమ్మా, నీకోసం ఎదురు చూస్తున్నా. అలాగే బాబు. అమ్మా, త్వరగా ఇవ్వమ్మా. వారం రోజుల నుంచి నీ చేతి టిఫిన్ తినక నాలుక చచ్చిపడిపోయింది. ఇదిగోండి. ఎన్నిసార్లు చెప్పినా వినిపించుకోవడం లేదు. తినండి, నీ పళ్ళెం ఇవ్వు. తప్పుకోవయ్యా. అమ్మా, ఎవరమ్మా నువ్వు? ఏంటి కొత్తగా ఇక్కడికి వచ్చి కొట్టిపెట్టావు? అన్ని తీసుకుని ముందు బయలుదేరు. 1 గంట ఓపిక పట్టయ్యా, ఇవన్నీ అయిపోతాయి. ఆ తర్వాత నేనే వెళ్ళిపోతాను. కాసేపు. నీ వల్ల మా హోటల్ వ్యాపారం నష్టపోతుంది. ముందు ఎక్కడ నుండి బయలుదేరు. మంచి భోజనం పెడితే జనాలు వాళ్లే వెతుక్కుంటూ వస్తారు. మా నీకేమన్నా పొగరా? హోటల్ పక్కన దుకాణం పెట్టింది కాక ఈ హోటల్లో బాలేదని కూడా చెప్తున్నావా? ఇవన్నీ ఖాళీ అవ్వగానే వెళ్ళిపోతాను బాబు. వీళ్ళింకా తినడం అవ్వలేదు కదా. చెప్తుంటే వినిపించుకోవా? నిన్ను వదులు.